이 잘생기... 습관 습관 저 킹반다 이 잘생긴... 하지마! 하지마! 안녕하세요, 저희는 Shrein Kids! 그리고 오늘 저희는... 킹덕! 나이스! 오늘 우리는, 이 공연을 할 수 있는, 이 공연을 할 수 있는, 현진이, barefaced, 일상의 운동, 옷, 춤을, 춤을, 내 가장 좋아하는 현진이 될 것 같아요! 오... 예... 어떻게 누가 이렇게 예쁜지? Felix은 정말 멋진, 목소리, face, dance, triple threat! 펠릭스, 내 선샤인! 선샤인 졌다 졌다 호그와 더 선샤인 것 같아 너의 헤어는 아름다운 그 자체가 My Felix Deep and feels like a fever dream This song is literally so beautiful His vocals are so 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 pretty 왜 이렇게 울 것 같지? 현진이가 노래도, 랩도, 춤도 잘 춘다는 사실은 정말 정말 그저 바라만 보이지 그저 물치만 보 어떻게 용복이 같은 천사가 인간 세상에 있는 걸까? 존재만으로도 맘이 몽글몽글 다정해줘 몽글몽글 다정해줘 I'm addicted to you! 나 웃었어 끝! I am I am I am I am I am I am 솔직히 펠릭스는 디즈니 왕자 같은 느낌이 있어 다정하고 햇살 같은 오 오 오 He is adorable Oh my gosh All the members of the group respect him Oh my gosh With good reason Oh He is talented man Oh come on He has an infectious smile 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 Impossible Oh my gosh Not to get lost in him He is so extraordinary Inside and out 우리 영복이 멤버들 소중하게 대하고 예뻐하고 멤버들도 그렇고 난 넌 보기 좋아 넌 보기 좋아? 넌 보기 좋아? 난 보기 좋아? 난 영복이 좋아? 넌 보기 좋아? 넌 보기 좋아? 멤버 좋아 냥이 하트? No No hate No hate But you should follow the community guidelines before posting Jonghyun I think it's illegal to be this handsome Oh my gosh Oh my gosh Okay 나 진짜 가사 한자 한잔 마음 꾹꾹 눌러 담아 노래한 Jonghyun이 너무 사랑하고 우리 아기 너무 잘해 감사합니다 오 버티겠다 내가 만약 고양이였다면 내 아홉 개 목숨 동안 오드더랑 시간을 보낼 거야 아 더워 고향은 목숨 많이 하네 나 목숨이 아홉 개야? 어 목숨이 하나? 몰랐어? 뭐 그런 얘기가 있어 올해는 이번 컴백에서 춤도 늘고 노래도 늘고 표정도 늘고 근육도 늘고 잘생금도 늘고 표정을 끼던 애기가 언제 이렇게 컸어 아기는 우럭 가슴이 웅장해지면서 눈물이 나버린다 눈물이 났대요 완벽한 남친 재질이 여기 있네 여기 있네 여기 있네 베고 차을이 여기 있네 나 Jonghyun이 얼굴 성격 옷살 하나까지 다 너무 좋아하지만 그중 가장 좋아하는 건 바로 Jonghyun이 노래 너무 좋은 평생 노래 해줘? 너무 좋은 노래 평생 해줘 너무 좋은 노래 평생 해줘 지원을 바꿔 너무 좋은 노래 평생 노래 해줘 좋은 노래 노래하는 Jonghyun이 너무 사랑해요 하하하하하 You got me feeling butterflies? Baby, you got me feeling butterflies? 귀엽네요 귀엽네요 Our puppy Seungmin is literally so cute So cute No I'm crying Why's our puppy literally cute? I can't handle the cuteness and the hotness at the same time Seungmin, you're a dangerous man The best leader, the best songwriter The best dad of seven kids Oh, yeah, whose mom? I am proud of you, Chan JYP? I love you so much from JYP. Oh, yes. Are you my neighbor's Wi-Fi router? No. Because I really wish you were a bit closer. Bang Chan Talented, Bang Chan Producer, Bang Chan Handsome, Bang Chan Cute, Bang Chan Leader, Bang Chan Red. 칭찬이 아이잖아, 그냥 집중이잖아. 저 레디어라니. 레디어라니. 잠시만. 성민이 있는 빌딩, 성민이 있는 내 마음. Oh my gosh. 지성! Thank you for making our days better. 오. 당신은 최고의 리더이기만 한 게 아니에요. 내면도 외면도. 당신은 최고의 리더이기만 한 게 아니에요. 내면도 외면도 정말 예쁘고 책임감이 강하고 예의 바르고 똑똑하고 섬세하고 상대방의 감정을 잘 헤아리고 완벽한 사람이 아니에요. 완벽한 사람이에요. 이 세상에 모든 행복을 가졌으면 해요. 왜냐면 당신이 행복하면 저도 행복하니까요. 당신은 제 행복이에요. 완벽한 사람이 아니에요. Happy National Boyfriend Day 5! 아 내가 내 톤에 웃겼어. I can't get enough of hands. I can't get enough of his friends. I can't get enough of his friends. I can't get enough of my friends. 이 잘생긴 남자는 나만의 것이다. 당신은 내가 항상 당신. 이 잘생 습관 습관. 저 킹반다. 이 잘생긴... 하지마! 하지마! 알았어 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 배우실게 이 잘생긴 남자는 나만의 것이예요 당신은 내가 항상 단신을 생각할 때마다 단신? 단신의 단신을 저의 단신을 단신을 생각할 때마다 항상 나를 사랑에 빠지게 만듭니다 항상 건강 조심하시고 아프지 마세요 토끼야 항상 아끼고 사랑해 하트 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 한지성의 귀여움이 자꾸 한도를 넘어오심 어이없다 한도 조거 리노가 춤추는 걸 보는 것만큼 내가 좋아하는 걸 얻을 거야 완벽한 표정과 디테일에 집중하는 척 그리고 전반적인 카리스마와 여유를 볼 때마다 새로워 이걸 하기 위해 태어난 것 같아 이것만은 진짜야 나는 누군가가 어떻게 그렇게 완벽할 수 있는지 이해가 안 돼요 뭐야? 당신은 너무 아름답고 단품하고 재미있고 친절한 사랑 사랑이 순절한 사람이 당신을 사랑하고 항상 그럴 것입니다 창빈이는 어떻게 그 근육을 가져도 귀여울까? 작다는 거지 아직? 상호에도 아기자기하고 너무 작다 ARYLITS! 네일아잉스! 오 링어야! 너무 귀여워! 뽀짝해! 뽀랑해! 냥냥해! 야옹해! 소중해! 내일은 없다, 지금. 내일이 안 보인다. 하세요, 형. 딱히 이거 안 해도 될 것 같은데. 청빈아, 너는 내가 웃는 이유이자 행복을 느끼는 이유야. 우와, 슬퍼. Can I be your cat mom? 한국어로 무릎 부르네. 비친 재능의 보유자, 아름다운, 스윗하고 매력있는 최고의 해시태그 서창빈 사랑해. 너무 자랑스러워. 볼 때 마다 자 그이게. 해시태그 창빈. 해시태그 최고의 가수 창빈. 해시태그 최고의 남자 창빈. 해시태그 천재람버 창빈. 해시태그 몸 좀 그만 키워서 창빈. Sir? Hyunhee? Excuse me, but what is this? Where is the button controlling your sex mode? Sex mode? Please, turn it down a little bit. It's so hot! I got burned! 오! 오! 오, 현진이 스포! I got burned! 얘들아, 진짜 창빈이는 뭘까? 어쩌다 내 인생에 이런 재능마땅 되기가 들어온 거람? 창빈이는 진짜 내 네잎클러버임! 너무 슬퍼! 난 진짜 행운하야! 행운하! 현진은 정말 우리를 실망시키지 않는 사람입니다. 현진을 영원히 응원할 사람 손 들어주세요. 발. 발. 우리 작고 소중한 아기 되기. 작고 소중하긴 해? 응, 작고 소중한. 우리 작고 소중한 아기 되기. 작고? 가능했다, 가능했다. 가능했다, 좋다. 나이스. 감사합니다! 안녕하십니까! 안녕하십니까! 안녕하십니까!